హాయ్ అందరికీ నమస్కారం. ఏఐ భోజనశాలకి స్వాగతం. ఈరోజు చికెన్ నూడిల్స్ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా చికెన్ ముక్కలను నూనెలో ఉప్పు, మిరియాల పొడి వేసి వేయించాలి. ఇప్పుడు క్యారెట్, క్యాబేజీ, క్యాప్సికమ్ మరియు స్ప్రింగ్ ఆనియన్ వేసి వేయించాలి. ఇప్పుడు నూడిల్స్ వేసి సోయా సాస్, చిల్లీ సాస్ వేసి బాగా కలపాలి. ఇలా మన టేస్టీ చికెన్ నూడిల్స్ సిద్ధం. ఇలాంటి వంటల కోసం ఏఐ భోజనశాలని సబ్స్క్రైబ్ చేయండి.